아, 오늘은 또 이제 여기까지 왔으니까 또 기름도 팍팍 넣었고, 이제 또 한번 가볼까? 아, 너무 똥차 아니야, 똥차? 어, 뭔가 이상한데? 나 왜 이렇게 타지? 야, 역시 난 운전을 잘해서 내가 또 이렇게 가는 거지. 오, 자, 이제 여기서 내리자. 아, 됐다. 낚시하면 되겠지? 뭔가 자동차가 움직이는 건 개무탓인가? 뭐 아무튼 네. 낚시부터 해야 되겠다. 됐다. 어! 와, 날생선이 떨어졌었는데. 어? 뭔 소리지? 에, 이거 사람 목소리가 아닌 것 같은데? 에? 어디서 소리 나는 거지? 혹시 나보고 밥 주라는 건가? 어? 어? 뭐지? 이게 혹시 그 좀비는 아니겠고 사람처럼 보이는데? 사람처럼 보이는데 딱 봐도 사람 아닌가 이거? 아저씨! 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 맞아. 여기 뛰면 안 되지. 한번 내려가 볼까? 그래. 사람일 수도 있잖아. 괜찮아? 아! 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 그렇게 휴가가 온 사람은 끝났다고 한다.